大家食這兜火鍋了，kawan。真美。也落kampung。一隻車都恁窄到啊！把舒服舒服个啦。老仔肉樣啊。薄薄薄薄个啊。這忽溜溜粒恁樣啊。你看啊，看該肉脣了。啊，用手用木輪來摝手啊。啊。這食了東西个，𠊎毋係講大空个啊。看該肉脣了啊。毋使都買啊，kampung都愛一隻，一隻車都有隻。你食嘛有顧了啊？食嘛有顧。𠊎驚你食到該樹頂个食漚啊，食毋曉轉啊。你嘛有顧吧，無嘛有福个。無福个嘛有顧啊。啊。啊，你看，往烏手啊，往烏个啊。這走肉个啊。啊，人過落到啊。啊，這好荔枝啊。啊，這肉人噴到雞肉樣啊。這最強荔枝係了啊。係往擺毋係分𠊎做金做核到，𠊎就係講愛食榴蓮个吼，佢也打，敢打，講驚打車呀。啊，你看啊，佢忽丟丟了吧，kawan。啊，你个忽啊，細細粒啊，泡泡啊，你个肉啊。這好荔枝。啊。無麼有人食啊。𠊎求𠊎求無理啊。該打了一手啊，該攬了啊。也隻腳開那個攬。食幾粒都毋膩到了。啊，肚屎痛了，食得到。有時無食得到啊，食得到會肚屎痛啊。你兜食到那個第二個頭，第二個頭下食到，所以你屙痢肚啊你。食了嘛有骨頭啦，夠熟个啊，大大粒啊，真啊，樣隻轉个哇。毋係嘛，你愛食無啊，樣形。該榴蓮都有隻，做麼恁樣啊？打夠熟个，有啥講？無去拈啊。你甘榜个屋背還有隻啊？你小小嘴啊你，你小嘴啊，你來啊，𠊎帶你隻。𠊎將把用這荔枝生賣你啊，用這買有骨頭生賣你啊。哎，落kampung一隻無咧。先到隻問呢。𠊎跑kampung啊，咱吉隆坡个。你聽我問你，每人就愛食朝早个再困電腦，還過無人，還過分人亂手。毋係講𠊎老婆kampung个，在這屋背後啊。你本事隻，果粒子了啊。果粒子了你食，啊嘛啦，做麼个無食个東西，𠊎摘了一滴，摘了一滴，摘來食。這毋係騙你啊！這毋係你搞笑个啦！你个荔枝肉啊啦，薄糊个啊！啊！就糊丟丟了啊，你个肉啊，老仔用啊！啊！用啊手用抹个都很條路來糊啊！你們都恁巧啊？你們阿龍親恁巧啊？還食這東西？哼！這樣个東西樣形，這个貴啊啦，無人食啦，𠊎細個都還無食啦。你炸，𠊎講250轉啊。啊，這皮薄薄啊。啊。這時陣𠊎有到啊，敢問你兜儕啊？到你兜儕愛食啊，你兜挑錢人，挑錢人無本事買荔枝食啊，無本事買腰果食啊，𠊎捌種恁多啊。𠊎意思啊，啊，噴肉噴肉啊。𠊎memang不是發你兜挑錢人，挑錢人無。哦，會買你都恁貴，無本事食，無本事買食。𠊎分你啊！𠊎分你可以帶吉隆坡去啊！𠊎種藥，毋係𠊎種个，無辦法，聰明佬種个。𠊎意思𠊎分你隻轉去食，無得隻轉去買哦，分你隻轉去食个啊。𠊎分你隻轉去食，分你。𠊎帶你落kampung去食啊，落吉隆坡去可以，隻轉來啊，發愛到隔壁鄰舍。發愛到隔壁鄰舍去食啊，分佢兜去。無像Tampalak，分佢兩三kilo又來買啊啦，分佢兩三kilo又來買啊啦。你愛食粢粢啊？兩隻轉來無呢？你跟你啊？幫我賭布啊，幫布啊。就啊，毋會賺到。夠食了，好吧？你這，無講哪買啊？𠊎良心毋識哪買。該人袂使去摘啊。無人个得，kampung个得。韓國人跈去摘哦。分佢儕係無種，有儕等佢个食哦。這，欲食裡肚啊，無夠食，無先到。因為你食忒多恁涼了，忒涼个東西無先到。有儕講熱，但是無熱啊，涼啊，冷食落肚屎肚啊。𠊎係在樹頂个坐等食啊，食一看頭。這棵種个話，你從邊落種个啊？食恁久个。你這荔枝仰愛分teraca都還有摘，像這樣仰分teraca都還有摘。毋識來摘買啊？無擺啊，放肉榴蓮啥樣還了，擺來做金做來倒啊。該真正放肉欸。佢放落吧，放薑色个，金色个。𠊎本身食，食食了膩了。𠊎朝晨今有食飯無？無食飯啊，𠊎。𠊎正食這兜垃圾無食啊，食roti啊，食飯啊。這係忒黃哦，什麼來嘛？黃个全部啦。這个肉啊，來噴肉个啊。就忽丟丟了吧。這朝早𠊎老婆帶去睏店个啦，吉隆坡啊。反正都人乜無啊，幾儕人乜無。Aduh，睡到死，無愛肚屎。這肚屎食你兜都過著啊，食無麼个做著。食榴蓮啊，會肚屎痛啊；食麻油菇，也會肚屎痛啊；食荔枝也會肚屎痛啊。真係个肚屎啊！食咖啡也會肚屎痛啊！你噭死人个肚屎个樣啊！你噭死人个肚屎啊！个樣樣，無𠊎老婆帶去睏店分佢姐了。佢姐今年个無來。呀，啊。分鳥儕食荔枝，荔枝好食哪，還有骨頭，你講會食忒別樣个事。你分Tampalak，Tampalak佢哪買啊啦，所以啊，不過佢哪買啊啦？你旺旺啊。旺毋係了哈。噭死人肚屎，這食毋得，你都無好食東西。噭死人肚屎啦。食該會肚屎痛，食這會肚屎痛，食麼个東西會肚屎痛。係你食幾粒都毋會，食三四粒樣啦。三四粒都毋會啊，係你食兩包啦。肚屎又痛哦啊，你炒有10個粒樣啦，食落去啦，肚屎又先痛哦。該荔枝都你食有10個粒樣啦，食落去肚屎又先痛哦啊。來叫你來講，肚屎恁痛。